ไปกันต่อเลยจ้า สำหรับแนวทางแม่คนกาฬสินธุ์แม่นๆ รอบที่แล้ว เข้าโต๊ด 692 แล้วก็ 92 เนาะพี่น้องจ้า งวดวันที่ 16 กุมภา เฮามาไปกันต่อเลยเด้อจ้า ว่าแม่กาฬสินธุ์ให้มาที่เลขใดเนาะพี่น้องจ้า รอบนี้แม่กาฬสินธุ์ให้เร็วให้ไวพี่น้องจ้า ผู้ใดเห็นคลิปนี้แล้วอย่าลืมแชร์ออกไป แล้วก็เซฟเก็บไว้เด้อจ้า แนวทางแม่คนกาฬสินธุ์ รอบนี้ให้บนล่างภายในคลิปเดียวเลยเด้อพี่น้องจ้า ให้บนเลขวิ่งมาที่เลข 4 จับคู่ให้ 43 45 46 47 แล้วก็ 49 ล่างวิ่ง 7 แล้วก็จับคู่ให้ 74 75 77 78 แล้วก็ 70 แนวทางแม่คนกาฬสินธุ์แม่นๆ เนาะพี่น้องจ้า ผู้ใดเห็นคลิปนี้แล้วก็อย่าลืมกดไลค์กดใจกดแชร์ ฝากกดติดตาม เพื่อสิได้บ่พลาดแนวทางดีๆ ของแม่คนกาฬสินธุ์ เอาโชคมาฝากทุกคนคือเก่าเนาะพี่น้องจ้า ใผเห็นคลิปนี้แล้วก็ขอให้โชคหมานร่ำรวย